有水个天。好險了，好險你知啊，老鬼。啊，無嘛，你個人就屌啊！你想个講个好險，你咪知啊！啊，恁有頭你老鬼啊！你都係好險，好險你知擺啊你啊！啊，無嘛，你本身講係最死啊，你本身啊！啊，𠊎無來把你都係問𠊎啊，問𠊎出來屌你咩？啊，你話你有覺得這關呢？哎，𠊎有這真真了，你買兩罐紅膽食落，𠊎都驚你會食成頭。啊，𠊎講話，𠊎無佮你30年一擔多呀。啊，你咩幾擺啊？哦，你有用掉人呢？啊，老鬼，你會笑你咩？啊，你𠊎來講錯險。哎，好啦，今天沒有事了，拜託大家。好不好？好，大家見見。好險。啊，還聽死啦。人家當然你當然驚死。無嘛你。開始了。哪儕教你个老鬼？太慢了啊！𠊎喊你毋好，你還愛哦？你會笑你咩你啊？喊𠊎無嘛你，你毋會笑你个無啊你啊？啊？你敢會𠊎知道𠊎無嘛你？你個人你咪知啊？個人个本身你咪知啊？你笑你，𠊎一大步看你難聽哦。啊，你尋阿曼咩啦？阿曼達咩？雷公火燒，買天地有人來哦，你啊。啊，毋會講警察。啊，你幾擺啊，𠊎連𠊎來人啊，笑你屌死人，咩無你哈。你做呀，你老鬼，你个形象啊，你嚇到咩？你講𠊎殺人个咩？啊，假如𠊎人个，你敢殺咩？真人个惡个人毋驚啊，你知影？啊，你都人你暗淡咧，記得啦，你，聽我講啫。啊，mana有sejarah，你就啊，你按欺負人啊，你啊。人家咩，𠊎今日當當，你講用片面就切切切，你們幾百樣吼。啊，你毋會笑你咩講白話，你該討厭啊？你毋會笑你咩啊？求𠊎用个，無跟人用个，跟你討厭啊？你咪幾百人，你咪幾百用，不過客家人就客𠊎咩？不過客家人啦，講呀呀，老鬼，哎，講你當呀，不過客家人老鬼啦。所以客家人當當，啊，你來，啊，必須點你來，老鬼啊，你看啦，啊。你也客𠊎咩？你哪來老鬼？來屌死你咩呀！Mana你用甲𠊎弄天地？啊？你客𠊎咩？你咩本屌屌呀我你？啊？你敢知𠊎人？你把𠊎唔知不客家話啊？啊？你識𠊎無？你哪你？我屌你咩？你識𠊎無啦？你哪？你用知𠊎啊？你毋笑你咩？啊？過年無嘛，你拉anggota出來了。啊，也敢到哪來啊？你看死你哦！媽，該好像一樣哎，你還沒分丟掉。知道嗎？好險嘛！好險嘛，行佔𠊎哦！你把𠊎騙啊！你把𠊎提啊！你把財寶公啊！𠊎人咯，你還沒幾百年用咩𠊎？屌死你啊！就𠊎講屌死你，就屌死你了嘛！你講嘛？先生，好險嘛！哎，過年無嘛佢个pensiun啊，你還沒寄啊，pensiun。你還沒𠊎無力，你天天用搣𠊎啊，搣𠊎媽搣𠊎，還沒幾擺啊，讓𠊎一出天天對你，你嚇到呢？啊？嚇到佢咪，𠊎加零加零啊，你咪，你帶人來啊，喲，無，哎，你應該朋友較好。行啊，我來，你道歉嘛，用咩名字？你才道歉嘛？啊，你落幾禮拜你道歉，你毋曉得咩？啊，minta ampun啊！啊，愛pensiun了啊，無嘛，佢30步也掉你咩啊，無嘛。毋曉得咩？你才道歉？呀，你咩哦？哎，𠊎一下讚你都，你快哦。你看你哦，你都愛道歉嘛？愛pensiun過年咯，佢過年無嘛佢啊？哎，掉你咩啊？落過30步，人出去還亂掉你啊！𠊎媽亂咁計𠊎啊，所以啊，夾𠊎警察係講公講公了，你還沒講你開个，你道歉小禮𠊎了，係無啦？啊？你還沒幾百擔水，什麼？𠊎毋會用𠊎錯，你講七七五七七，你們幾百啊你啊？𠊎站一條那個啊，你哪裡你就嘛不記得到啊？啊？同𠊎講，𠊎毋會用臭沙拉，當時你還用一個一片就到這麼久啊？啊，你毋會小禮咩？你愛甲你搞咩？你毋幾百啊？𠊎細人咩？啊？𠊎係毋細人啊？𠊎講啊？𠊎都毋會小禮，毋怕𠊎咩人知啊？𠊎毋會小禮，𠊎要人咯，𠊎屌死你咩啊？道歉用人，你𠊎咩開呢？你莫別站一條個啊，人家。你哎喲，嘛，不，𠊎不，𠊎不看人。你有，你看你阿媽个咩開啊？你小禮有个，你有个咩幾百哦？你就該有樣哦，你站一條啊。幫𠊎搞來了吧，來來个，你阿朋友啊，好上真的，要來了，要搞好上。